ส้มกระฟายบังกมเปรปดเปรทอหนึ่งเปรซังส้มดมอนกายวิจารณ์ส้มจุ่มเรียบสู่บองโอนจุนรวมพิซซ่าขับซ้ายในเป็นหลังเอกนี่คือได้ซาแต่ปัญหาอินเทอร์เน็ตจังเตอร์ผู้ชมก็ยืดนกนงกับซ้ายให้หนึ่งหลังเอกนี่คือจำมือจะแสดงแต่ตาไอหนึ่งซ้ายบานจำนวนปนมานเพรอยปีโปรโนตินิอัดเมียนเสวาเฮ้ยกำปองแต่เพียงพองจังไงนี่ผู้ชมเมียนประเทศบอดตัวมุ้ยให้อาธานิเกียวิโตในการจุนดำนังพ้องหนึ่งอาจจะเจ็บบานกุมนัดคลักคลัดได้เปียปอนหนึ่งกิจโปร่งเปรี้ยงสันติพีตีกรองปารีสไอថ្ងៃនេះគឺយើងនឹងជជែកអំពីតើកិច្ចព្រមព្រៀងនិងសន្ធិសញ្ញាខុសច្បាប់នេះគឺមានលក្ខណៈបែបណាខ្លះហើយហេតុអ្វីបានជាកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសគឺអាចបញ្ចប់នៅកិច្ចព្រមព្រៀងនិងសន្ធិសញ្ញាទាំងឡាយណាដែលខុសច្បាប់បានពួកខ្ញុំនឹងអាចធ្វើការបញ្ជាក់នៅគោលគោលខ្លះហើយក៏បានជួនដំណឹងក្នុងពេចដែរថាពួកយើងយឺតនៅក្នុងការផ្សាយអញ្ចឹងបងប្អូនអាចឃើញការផ្សាយមួយចំម្លងវិញហើយណោះទន្ទឹមនឹងពេចគឺគុំសើដំណើរការបានល្អផងក៏ប៉ុន្តែយ៉ាងហោចយើងធ្វើអ្វីដែរពួកយើងអាចធ្វើបានបើថាចិត្តចង់ផ្សាយនោះគឺផ្សាយតាំងពីម៉ោង5កន្លះម្លេះក៏ប៉ុន្តែឥឡូវមើលតាមស្ថានភាពជាក់ស្ដែងអញ្ចឹងបងប្អូនមានគំនិតអីចូលរួមនៅក្នុងការសរសេរអំពីប្រធានបទនេះជាសំណួរឬក៏ជាការចូលរួមដែលពាក់ព័ន្ធជាមួយនឹងសន្ធិសញ្ញាហើយនឹងកិច្ចព្រមព្រៀងទាំងឡាយណាដែលខុសច្បាប់ថាតើហេតុអ្វីបានជាកិច្ចព្រមព្រៀងអាចបញ្ចប់នៅសន្ធិសញ្ញានិងកិច្ចព្រមព្រៀងទាំងឡាយណាដែលខុសច្បាប់ហើយថាតើបញ្ចប់ដោយរបៀបណាហើយបងប្អូនអាចនឹងមានសំណួរនេះដែរណាក្នុងការជជែកពិភាក្សាគ្នាពីព្រោះពួកខ្ញុំក៏យកសំណួរនេះឲ្យបងប្អូនជន់រួមភាសានោះគឺបានជជែកវិញ្ញាណគ្នាដែរនៅក្នុងប្រអប់សារហើយបងប្អូនជន់រួមភាសាបងសុកជាបងម៉ៅវណ្ណធឿនបងសរួននៅខាងនោះភ្លៀងទេអ្នកមីងកំលៀងហើយនឹងបងហេងហេងនិងបងប្អូនជនរួមភាសាដតៃទៀតលោកអ៊ំសុផលសូនិងបងប្អូនជនរួមភាសាដតៃទៀតណោះអញ្ចឹងថ្ងៃនេះពួកខ្ញុំនឹងបដោតមើលទៅលើសន្ធិសញ្ញានិងកិច្ចព្រមព្រៀងទាំងឡាយណាដែលខុសច្បាប់តើអ្វីទៅហៅថាកិច្ចព្រមព្រៀងនិងសន្ធិសញ្ញាទាំងឡាយណាដែលខុសច្បាប់ហើយថាតើអ្វីដែលអាចបញ្ចប់នៅសន្ធិសញ្ញានិងកិច្ចព្រមព្រៀងទាំងឡាយណាដែលខុសច្បាប់ទាំងអស់នោះអញ្ចឹងជាការចូលរួមចែករំលែកនៅគំនិតថ្ងៃនេះបងប្អូនអាចជួយដាក់គំនិតបណ្ដើមកដើម្បីឲ្យពួកខ្ញុំបានធ្វើការយកសំណួររបស់បងប្អូនជនរួមភាសាយកទៅធ្វើការជជែកពិភាក្សាគ្នាសំណួរនោះសួរថាតើកិច្ចព្រមព្រៀងនឹងសន្ធិសញ្ញាដែលមកខៀកចោលដោយសន្ធិសញ្ញាសន្តិភាពទីក្រុងប៉ារីស23ដុល្លារ1991អាចរស់ឡើងវិញបានទេហេតុអ្វីរស់ហេតុអ្វីមិនរស់ដែលប្រធានបទថ្ងៃនេះគឺជាការបញ្ចប់នៅកិច្ចព្រមព្រៀងនឹងសន្ធិសញ្ញាទាំងឡាយណាដែលប៉ះពាល់ដល់អធិបតេយ្យភាពឯករាជ្យភាពមិនអាចរំលោភបានដែលព្យាក្រឹតភាពនិងឯកភាពជាតិរបស់កម្ពុជាថ្ងៃនេះគឺត្រូវជាវីដេអូភាគទី1513ផងដែរថ្ងៃនេះគឺជាថ្ងៃអង្គារ14រោចខែភទបទឆ្នាំឆ្លូវបញ្ញស័កពុទ្ធសករាជ2565ហើយថ្ងៃនេះគឺត្រូវជាថ្ងៃទី5ខែតុលាឆ្នាំ2021បងប្អូនជន់រួមភាសាតាតាតាំងពីបងប្អូនជន់រួមភាសាបានរៀនអំពីកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីតាតាទទួលបានលទ្ធផលអ្វីខ្លះជាការខុសផ្លែកពីសពរដងបានន័យថាជាការវិវត្តចេញពីខ្លួនឯងទៅហើយហេតុអ្វីបានជាបងប្អូនជន់រួមភាសាយកកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីមកខំជជែក
คอมทัวกาปีพิซากุมนิดจมูกเนี่ยดอกเตยคอมโยกเตอร์บรรจุเนี่ยดอกเตยหรือก็คอมโยกเตอร์บรรจุบรรจุหรือก็จียี่มจียี่จมูกนั่งเนี่ยดอกเตยเตี้ยได้บอกโอนกระถาอันยังมีนอัติปุลแต่ตาเห็นเอาไว้บ้านจีจื้อเจะตะเลกับโปร่งเปลี่ยงสันติเพียบตีกรองปารีมาเลยอาจุยทุกาบัญเชนอารอมหรือก็กาชโลบัญจังมอกตินี่ได้ดำใบอุปชมนี่ก็อาจดังอมปีกุมนรบบองโอนจนรวมเพศซาให้ดำใบอุปชมนี่ก็อาจกดได้ถ้าเตากุยงกลัวแต่บันแทมหยุดสาเอาไว้เตียนในขนมกาจุเจกาปีเพศซาคนนี้มันนังดาวประเทศนบอดในการจุเจนี้ก็ปกชมีนกับนัดมวยจิมนวลได้ในโครงการกู้บัญชีจิมมวยบองโอนจนรูปิซากับนัดทีมวยนู้คือเจียกับนัดในโครงการจะร่วมทัวร์จียุติเนกาในขนมกรรมวิธีไทยมาภายใบตุลาเมื่อปอนประบุนโรยกาสมุยในชนามนี้คือปุยงบานโยกระยะเปย์มวยไข่ในขนมการเรียบจอมทัวร์ยุทธนาการบ่อยยิ่งทีมวยก็จะการเรียบจอมทัวร์ยุทธนาการในขนมกาบดูโปรไฟล์เฟซบุ๊กได้ขนมกาบดูโปรไฟล์เฟซบุ๊กนู้คือมันปิดบัตรบองโอนอาจจะขนมเพลงนี้ให้บารุกกาบังฮอกกาบดูเหมือนเคยเทสโซมช่วยชาติมักสัวแต่บองโอนนะจะปราเฟซบุ๊กตรองจำนวนโปรไฟล์บองโอนจะก็เลยดูโปรไฟล์โดยจะโยกเปียท่า add frame add frame นั่งพิซซ่าอ่องเละเฮ้ยพิซซ่าขมายเซซ่าดะส้มรูปถอดดะส้มรูปถอดเฮ้ยบางคนหนึ่งโหลดเคยอย่างปีรูปโลโก้กับโปร่งเปลี่ยนสันติเพียบตีกรองปารีมาภายใบตัวลาเมื่อปอนปรับบนรอยการสมุยดอยกาเทอร์โลโก้นั่งคือมินจานแต่ดำใบสกอลท่าเจโลโก้ได้ปุ๊กชมบานเด็บจอมเทอร์นุคือเป็ดได้รูปโลโก้นั่งคือบางคนเมื่อท้าเจนปีเพจสันติสัญญาสันติเพียบตีกรองปารีสในปีกัมพูชีหายมีรูปปกเขียวได้ดาทาเกิดโปร่งเรื่องสันติเพียบตีกรองปารีสคือจะอายุชีวิตระบอกไม้หายมีรูปโลโก้โปรมีเนอร์กันดาหนึ่งมีรูปตรงจีระบองกาสหปัจจิตหนึ่งรูปตรงจีขมายในสมัยอันตรากาได้อนตะจีเนริบจอมหนึ่งนักน้อมกัมพูชีพองได้มวยวิ่งเตี้ยในโครงการโปรไฟล์นั่งดำใบรถแต่บันทามคือกรมกรแต่โดยเจ้ามีในทาบองโอนจุยเซในขนมจุ่มน้อยการีบรอบอัมพีโปรไฟล์นั่งพองแต่ตาเจ้ไอปีเกจโปรบริษัทเพียบตีกรองปารีอาจับโยกจุ่มไหนน่าได้บองโอนเจ้ไอเซรุมเล่นในขนมสารุมวยวิ่งเตี้ยคือบองโอนอาจะร่วมในขนมกาชลายสมนัวบะมันดังทาเซอัมปีกิจโปร่งเปลี่ยงปีนาตอนนั้นอาจุยจะรวมชลายสมนัววิ่งชลายสมนัวท่าตาบองโอนจนรวมพิศาจังเอาพิกิฮัตตะเลเคยอันวอดกิจโปร่งเปลี่ยงสันติเพียบตีกรองปารีมาภายใบตุลามือปอนประมุนโดยการสมวยได้หรือเต้บ่จังถ้าตาทั่วดาวรูปแบบหนักล่ะจูจะเซกุมนั่นต้องเอานั่งดาวบองโอนก็อาจจะเซบัญเชตลอดสถานทูตเซบัญชีตลอดสถาบันในการจัดการโปร่งเปลี่ยนสันติเพียบตีกรองปารีมาภายใบตุลาเมื่อปอนประมุ่นโดยการสมบูรณ์ผ่องได้เฮ้ยบอบโอนาคลาเดบันโดโปรไฟล์นั่งก็ส้มอ้อยปุกชมบานคืนพ้องดังไปปุกชมบานบรรทอนนกนงกาใจรุ่มเล็กปุกชมบรรทอนนกนงกาประมูลเนื้อรูปเพียบเจี๊ยโปรไฟล์ต้องอ้อนั่งปิดรัววิมินสาระสำคัญสำหรับปุยเงินนกนงกาขวกางเงียตุเลกาเตรียมเตี้ยต่อว่านึงกาต่อสู้มาเตะบัดไงนามวยยังบานตัวจูบสถานตูหรือก็ยังด่าหยาดนักนงการเตรียมตีต่อว่ายังเตะแต่มันเองก็ปวดเมนปนแต่ยังอาจเป็นเจ้าชายยังดมนางสำเร็จโปรดมวยปอนเนี่ยนี่คือจีโปรไฟล์รบเนี่ยแต่งมวยปอนเนี่ยนุ๊กได้บานจุเจได้บานปีพีสามนี่อมปีกับโปร่งเปรียงสันแต่เพียบตีกรองปารีจังบุยยังมันไม่ก่อนแต่โดนเจ้าเต้นักนงเฟซบุ๊ก
มวยวินตีดน้องยุทธเนกาเยอะไปมวยใครนี่คือมีนยุทธเนกาเนี่ยน้องกาพญาสาพญาจิสมนุษย์ตอนสถานตุได้เฮ้ยกาพญาจิสมนุษย์ตึงอ่ะนั่งแบบบ้องโอนจังจะเจ็บปีพิศักดิ์นี่จังจะร่วมแบบบ้องโอนคลาหันน้องกาเธอกู้ทวีสถานตุได้จะพิคีหับทะเลใครเนาะจังพญาสมนุษย์ช่วยใจกุมเลยในที่นี้มักชอบท่าตะกู้ด่าสมนุษย์นะปุ๊กช่อมอาจะเจ็บจมูกบ้องโอนจนรวมปีศาจต่างอ่ะนั่งกลุ่มเล็บเซ็งๆนำไปจีจุ่มในจียุติศาสตร์นักน้องกาโจรวมปงเริงหนึ่งใจรวมเลจมือบองโอนจนรวมวิสาได้บ่บองโอนต่างหลายนาได้บานบองกาจีการศึกษาตามกรมนิมวยนิมวยอุทิศทากรมสตรีอุทิศทากรมสหนิสันบ่บองโอนบานบังการกรมนักน้องกาเรียนอันปีเกิดโปร่งเปลี่ยนหายตรากาจุ่มนุ้ยเซ็งๆจีกลุ่มเล็บปุกชมอาโจรวมบานจังทั่วแผ่นการนี้นี่หรือก็จังบรรทออจีเชยอันปียุติศาสตร์แต่ตากรมนึงทั่วอย่างไม่เกี่ยวกันแต่เมียนประสบพิวขนมกาเรียนขนมกาใจรุมเล็กขนมยุติศาสตร์ดำใบจุ่มรุ่นเตรียมตีต่อว่ากันโปรเบสันเตพิบตีกรองปารีคือปุยเยิ้งริจิเตย์อ่อนขนมกาดอลเนอร์กุมเนตต้องอ่อนนึงหรือก็บอดปิซาวต้องอ่อนนึงพองแดงจังชิมซูนทุกการในน้อมเจ็บปนนึงอันปีเอาไว้ได้ปุยเยิ้งบานทุกการระยะเปย์มวยไข่นี่สำหรับมาภายใบตุลามวยปอนประมวลโดยกาเอสมวยเฮ้ยปีปุกชมเตอร์ก็มีนสารปอลมีนซิงซิงกำทิพซิงซิงได้ปุยเยิ้งทั่วแต่บางปอนอาจเป็นต่อช่วยใจรุมเล็กนะถ้าตามีนกลมนัดเอาไว้ยึดแต่สาวไว้ดำใบโจรวมชมร่นกับโปรบิสันติพิบติกรองปารีอาจถักทั่วขนมชนามนี่ปนได้ก็อาจจะยึดแต่สาถัดชนามกร้อยหรือก็ชนามเจียบบรรทออบรรทออมซุ่มบรรเจาะปนังมันดังท่าสายบานปนาติตีมวยตีนี่คือจะตีได้มันได้มาสอหมอบสายบานมาได้เป็นบุญบันไดบานมาบานแต่มันลีนมาเพลิดมาเพลิดจังบ่มือตามปัญญาการจุ่มวิ่งออกมีเพลิงสายสมัยแต่ปนลือประหารตั้งก็สายบ่มพอได้เคยอำปูมวยมาพลือประมาณเพี้ยอัดพลืออัดพลือตีไอ้จังไอ้หนึ่งงงเงิดคลางให้จุ่มวิ่งคือจะเปรย์ดูสิเนี่ยปุ๊กชมหนังทั่วอ๋อลัดตะเพียบได้เมียนปลูกเปรี้ยวลีให้หนังเพลงบรรโตบอกโอนเมื่อเคยคนไอ้ดำบอลแดกนี่คือพนมปอดจุ่มวิ่งได้ในปูสัตว์จนรวมเพียร์ซาว่าทั้งไอ้นั่นคือจังบ่อทรายในจุ่มในดอสำคัญในเกตปงเพียงซ้ำแต่พิธีกองปารีในขนมเมตราตีมวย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 จำนวนตีปีโคจำนวนตีปีโคได้เสด็จถากัมพูชีสัญญาถาบังจับบังจับบังจับกิจปรมเพียงหนึ่งสันติสัญญาแต่งหลายนะได้ปะปอลดอลล์โบรณะเพียบตึกไหนอัฐปะไตยเพียบไอกะเรียกเพียบมันอายอรมโลบานในแดนใดอภิเกษเพียบหนึ่งไอกะเพียบเชียดโรบกัมพูชีจนรวมเพียสามาเซลมิงจอมบานนี่เย่จะมวยหนึ่งคัมบูดีเดลีได้เบียนตั้งปีละปูไม่นาดบองกึมซกบองสารีบอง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 สารีบองบันดสารีหายหนึ่งเบียนชาวตีดชาวน่ะบองโอนได้มือคัมบูดีเดลีมาสลมิงนะมือแกงแกงบนไอ้มือมาสลมิงดังหาให้เบียนคลีได้เข้มขึ้นปุ๊กกวาดในเย่เปี่ยตั้งอ้อนึ่งขึ้นสตาร์เตอร์เมียนกันและคลาในบองวันนาไก่บองนันนาตาบาดในจมกาหรือบาปูรวดบองในเยตราวอยบองในจมกาเกจันจำเจียมในที่นี้เกจันจำเจียมข้างกลางขนองไอ้เนี่ยจังให้บัญชีขยมท่าปุกขยมหนึ่งอาจันปีนิชับชับรูมุหายมุกระปงดังขยมมุกระปงดังสับพิหายยังอาจเติมมากลายมือเจ็ดนักในที่นี้ไปจะชอบจมวยหนึ่งตรงเจียมปีฟื้นเอาอยู่ตะไลนุพลื้อสะเพียนหนอนุ่งนุ่งนุ่งตะไลเชื่อหนอแล้วสมมันเต็งนะจนรวมเพียสักจนสมมันเต็งบานพลื้นเต็งเตียดได้นะวันนี้กุยเล่นหล่อโอ้หล่อ
นู่นนักไล่นู่นเองสมโตนักไล่นี่ชอนตลอดดักไล่กาปุ่นนี่มาหนีพลื้อสเพียมูฮอดคำยืนสำคัญอย่างเกมมูฮอดคำหมอให้บานพลื้อบานอยู่บันไดได้ตามเครื่องกึศนะซามต้องออกนี่เพียงซามอ่ะฮะภาษาเมืองทางวิครูนมาเพลทแต่ไงนี่ซามต้องออกนี่แต่ได้จนรวมเพื่อสะตีมุ้ยเด็กชมจ้องเป็นเจ้าได้ไปได้จะเจ้าขี้นี่จะมุ้ยน้องบองบันดึดบองกำเลียงลีบองกำเสื่องไปจะเจ้าขี้นี่จะมุ้ยน้องบองบันดึดน้องอ่ะหอยควัดในเยื่อเรื่องจะทงน้องกาบันจับกระโปรงเปลียงนึ่งสันติสัญญาเมียนบองมันเนี่ยยังมันเหมือนใจชูที่บองโอนสตาร์เตอร์ดังทาร์เจนนาหายกอดท้ากระโปรงเปลียงบอมปิงบันไทม์ปีปอนปรามหนึ่งปีปอนดับผมบัวนั่งคือเตอร์บอมปิงบันไทม์ดำไปกระโปรงเปลียงได้เขาจะบับมูลการสมุยรูหลังฟิงสตาร์นะอันนั้นอาเปียต่างอ้อนั่งเคลียร์ต่างอ้อนั่งสตาร์มันสู้จะล้ำจะลูกจะล้ำจะล้ำบอลต่างอ้อน่าบองสันซามกาเปรย์น่าเนื้อปูสัตว์เพียงครั้งนะปันไตควันวีมีนพลิกบรรทุกมีนโกลอนพวกชมอดเห็นสายจังปีมองแพงกว่าละเมาส์นะไอพวกชมเมาตามเพลินน้องเมาเออมันต้อนดาวมันต้อนก็รถฟองไอฟองเนื้อแต่มันต้อนสามต้องอ่ะเน่ะมีนบองเหมือนเนี่ยไดออดสกอลบองบองบองกำซัวอบโดชมบัดดังทับบองจองตะเซเรื่องไอตีปะให้เจ็บบองอบโดสำดาวแต่ดอมเมียนคอมมันเหมือนแน่ขนมนั่งทาซัวทับบองเจียนหน้าในขนมหยุบใหม่อ๋อเข้มชัวสร้นเกออัดกอลขยมดีหน้าจ้าพวกนักน้องคอมมันนั่งซัวทำมาแน่นั่งหน้าจองสกอลละชมโกนขมายมาเนี่ยได้ต้าบัจจังบัจจังควอกชมจีรนาต่อสเลสลับไอ้ตอนสลับไอ้ตอนชมเยี่ยเจ้าดองจนรวมเพียสาชมซัวสมดัวมุยจนรวมเพียสาช่วยชายโลมื้อมนุษย์ได้สลับหายมนุษย์ได้สลับหายต้าอาจจะรู้หลังวิ่งได้หรือตีผมดังแต่จนรวมภาษาชายปันได้จ้องเอาจนรวมภาษาชายดำไปเอาอ่อนจัดจนรวมภาษาว่ามนุษย์ได้สลับเฮยอาจจะรู้หลังวิ่งได้หรือตีรู้หรือก็เหมือนรู้ฮะเพลย์บรรทุกมาตำเพิงอย่างนี้ปองโลเนยปอนปอนคำปรังอ่อรัฐเพียบระบครูนหายหน้าสมัติเพียบเมียนจำในดังจำเรียนเมียนโจทะขังขนองกอมันสรุปในได้สเพียแต่เพลย์บรรทุกอย่างนี้บ้ามันบัดคือมันบานตีโจขนองเดียตะขนองตีบ้านเดียบ้านอันเจชมส้มจุ่มเปียไปที่ระบัดไงนี่ปลัวไอเหล่านี้ในหมกปุกชมนี่คือเจี๊ยบนุ่มให้หนึ่งอาจหนึ่งปุกชมสายเนี่ยไปยกไปยกคือคุณหนึ่งสายแต่มันตอนเห็นสัญญาที่ปลวกแล้วหนึ่งกระดาษปรีในหลายที่ปลวกคุณหนึ่งกระดาษปรีจังมันดังหัดตะดอลในปีนาปันได้ประเทศอันบอสนี่คือประเทศอันบอสสำคัญนะได้จังไอจนรวมเพียร์ไซโยธาบ่าวมนุษย์บ่าวสลับหายตาอาจจะรู้หลังวิ่งได้หรือตีจนรวมเพียร์ไซมันรู้หลังวิ่งตีบองลาวสโตลาจังสลับตัวหน้าบองเคียงเขาเอ้ยคุณมีนสมดูบันตัวขนมไก่ปรุงเพียงสันแต่พิษที่กรุงปารีสแต่สอดใส่ตัวน่ะบองเคียงห้องปึงบองเตะบองหน้าปึงบองมันแต่ย้ายปรุงเฮตินิสอินเทอร์เน็ตอเมนต้องอ้อจูซับเซนเซอเมนเซวาติจังปึงบองไงลงน้ำผู้สะพานใส่ช่วยขมวยพองช่วยสอดใส่ช่วยสอดใส่นึกขนมตุ่มปัวปีรอยจัดสับมวยตุ่มปัวปีรอยจัดสับมวยเมียตราตีมุ้ยจมน้อยตีปีโคซอเซธาใครนี่เซตอนอะไรทีนะซอเซธากัมพูชีสัญญาถาบังจับกันโปร่งเปลี่ยงหนึ่งสันติสัญญาแต่งหลายนะ
ได้ทั่วไอ้ปะปอดอกโบนะเพียบอัฐปไตยเพียบมันไอ้รวมรู้บ้านในได้ในอาชีพระเบียบไอ้กับเพียบจีดหนึ่งไอ้กับเรียจีดระบกัมพูชีไอ้กับซานนี่คือจอดทะเลคาดอกยวนเซียมลาวมาเลเซียโนซีฟิลิปปินส์สิงคโปร์บรูไนจอปอนออสเตรเลียอินเดียแคนาดาอเมริกันบารังจากขบอังกฤษเจียวลองหางจึงจันสังสารเพียสวีดหนึ่งเพียกี้ฮาตะเลคให้ดอกไตเตียดได้ชมมันสมไรรับที่ผู้เพลย์บรรทุพองมูพองออรัตเพียพายบังโลนโอนโอนดอกปุ๊บบองนี่ก็ออรัตเพียพายเตาเพียงพองมูคามพองเพลย์บรรทุพองคือออรัตเพียพายสามารถเพียบนมีนจำในดังเดินจองใจบรรทายออหายรัตเพียปีวันที่ให้หนึ่งปะยากาจุมวินนี่มันอาจุยบานเตก็อุปถัมภ์แต่ชมส้มมันชอบสำนวนนั่งไอ้กระซามุ้ยได้เจ้าหัดทะเลคาดอพิเอคีอาทะเลคายเมียนอักเกะเลคาดิกาองกาสหปล่อยชีวิตจีนเนี่ยเจ้าหัดทะเลคาถ้าบังชอบกันโปร่งเพียงสันทิสัญญาได้เข้าบัตรจังอ๋อได้ถ้วยบัตรบองจากในขมายได้ถ้วยบัตรบองไอ้กระดิจิตขมายได้ถ้วยปั๊บปอลรุมรูปดอกอัฐปไตยในยุบใบขนมดังแก้วติดขมายได้ถ้วยปั๊บปอลดอกได้ในแบบเชื่อกระดบกัมพูชีได้ทั่วไอ้ป้าปอเราไอ้กับพี่จีเราบอกทำไมคือเราลบจอเตียงอ๋อมึงจังบ้านไหนจ้ะใกล้โปรเบียงอย่างไรนะได้เมียนมุนมาเพย์ใบแต่ละการสมุยคือโมกแฉจอดังอ๋อคืองวบเตีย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 งอ๋อจนรวมเพียร์ซาตาใกล้โปรเบียงบังเป็นเหมือนไทม์ปีปอนแผงปีปอนดอกผมบุญฟื้นเอาขมอยงวบไอ้จะดูหลังเป็นบ้านได้ละตีบองกับเสื่อนี่สูตรนู้จังคอยดำไปไอ้พวกชมอ๋อให้สมใจเพลือกนี่จะบนจนรวมภาษาบันเตจไงจนรวมภาษาช่วยชายมาลองเทียดไอ้โครงเพียงมวยได้เมียนสักก้อนโลกจูฮัตตะเลคาดำนางอาแกะเลคาตะกาอังกาสามจิตดำนางเพื่อกีฮัตตะเลคายดับผมใบปฏิเพื่อกีขมายถังบุญร่วมจีมวยนึ่งปฏิมันโจปะสัมปันจีดำนางปฏิมันโจปะสัมปันจูฮัตตะเลคาถามคือบรรจับหรือก่อนลบเจ้าหรือก่อนโมแค่หรือก่อนเนรีก่อนโนไอ้โปร่งเพียงแต่งไรน่าได้ถ้วยบัดบองจากใดขมายบัดบองอาทับไตไอ้กระดิบโบนะเพียบไอ้กระเพียบจีได้แนบเชื่อกระเพียบว่าการไปเชื่อกูลบเจ้าถึงอ่ะจับเบอร์ไอ้กระซาหนึ่งตั้งบ้านบรรจับดอยบับอ่อนไรชีไทยเวียคลายเต้าจีขมายไทยบองวนาแก้วบองเล่นจำรานบ้าไอ้โปร่งเพียงได้ถ้วยมูลการสมุยได้โคได้ข้อได้ทั่วปั๊บปอดอกไอ้ดอกโบนัสเพียร์ทำไตดอกบอกขมายหายตาวิไอจะรู้หลังวิ่งได้ละตีขมายได้งอบหายงอบโดยซาไองอบโดยซาแต่เราไม่กำบัดดอกบอกไอ้โปรเพียงซันแต่เพียร์ตีกรงปารีไอ้โปรเพียงซันที่ตีกรงปารีกี้ไอ้กระซ่าจับอันตรายจิตไอ้กระซ่ามุ้ยได้กำติดเจ้าดอกจับอันตรายจิตหายตาวิไอจะรู้หลังวิ่งดูอัดปนังจอหน้าเพลย์บนตู้มือในดอกบอกปุ๊กชมมันชุบซะมันสัญญาเอามอมตอมตีปันได้เลยงี้นี่เอาแต่ดอลกันไล่ได้มีนเสวาละอวิ้งพวกช่วงหนึ่งสายบรรทออตีดมุนมองดับบุยมุนมองดับบุยปันได้มันไอ้กับน็อตมองมองมันตีปลุกเล่าเนื้อกันดาพรีแต่บอสตีสไอ้มองปรำกันละปรำปนกันละหนึ่งกูช่วยกาบสายทางวิ้งสพีน้องโซนลุมออนกายวิชาเจ็ดสมกรัดไฟบังคมเลียสมจุ่มเดียบเลีย